有种爱总是蒙一点，它总是带点稚气。他总是拿着那部渐渐发黄的 Game Boy， 乐不识手地玩着。我在 lift 口都听到你 Game Over 啦。下期系咁噶啦。阿女啊，你睇下，我又打白机。老豆啊，入房要敲门，我讲过好多次啦，系咪啊？人人期望我达到我的快乐。哎呀，咁论尽噶！喂，快快快！喂，老豆，乜原来你有听啲专栏噶？专咩啫？听唔到啊！阿女啊，嚟饮一碗汤先，核桃汤啊，补脑啊，趁热饮啊！唔係啊，揾埋我飲啊！係啊，用咗冇益噶啦！誒嚟啊嚟嚟，女啊，誒放低黐嘢先啦！哎呀，你煩夠未咧？點解你成日都係咁，成日都喺我最忙嘅時候就嚟煩住我嘅啫？咁你做嘢咧？我真的很不喜欢这个老爹。什么呀？听不到啊？一跳啊！又大声。是这样的。又唱歌难听。喂，这个生意出路啊？好吵啊你！又暗沉。今晚早点回，今晚打边炉啊。哈，你看看，真的好笑，你看。又多藉口。sorry 又要面又不成熟啊，其实你日打夜打呢，你不闷的咩？不闷，因为四个好喜欢玩嘛。算了，那日之后我就冇再接过老豆啦。老豆，出嚟饮汤啦。睇唔到点打机啊？个眼镜帮到你。你又知道我睇唔到？咁人老咗啊，梗系冇以前睇得咁清楚噶啦。仲有啊。汤咧冻咗唔好饮，下次趁热叫我饮。我一早话过你知噶，你唔听啫嘛。哦，掂唔掂啊？掂喎，梗系啦。啊，好清楚啊！打机先，唔准一齐打。我唔要啊！呢部嘢一齐打。哎呀，好靓啊！因为有种爱总是蒙一点，但渐渐。会看得清。哎呀，做咩？未见过靓仔打机啊？系啊，未见过。望多两眼啦。